영상에 있는 소리도 들어요. 가이드 트랙이라고 해가지고. 그래서 얼마나 저 소리가 멀리 있는지, 또 뭐 이런 책상에 이렇게 톡 내려놓는 소리더라도 이게 나무 책상인지, 뭐 마블인지, 뭐 울림은 어느 정도 있는지, 어느 정도 세기로 내려치는지, 이게 내가 이런 퍼포먼스가 그럼 저 배우가 딜리버 하려고 하는 그런 감정이랑 맞는지, 막 이런 것까지 저희는 다 고려를 해서 정말 커스터마이징 하는 거예요. 이제 어제 시즌 피날레가 나온 Severance 단절, 그 다음에 Emily in Paris, 시즌 3 The Diplomat, 넷플릭스에 있는 조만간 나오는 Godfather of Harlem, 또 Welcome to the Take 1.5 podcast. This is your host, Min Lee. 안녕하세요. 저는 그 C5에서 Foley Artist로 일하고 있는 알렉스라고 합니다. 반갑습니다. 미국에 그러면 실랑이 어느 도시로 오신 거예요? 혹시 버지니아의 넬슨 카운티라고 들어보셨나요? 그게 약간 like third smallest county in Virginia. 와. 그래서 진짜 작아요. 근데 그런 데를 간 거예요, 제가. 시골. 완전. 그런 데에서 이제 1년 살고 그 다음에는 노스캐롤라이나로 갔어요. 저는 로키 마운틴에 살았어요. 시골. It's a little bit better than like just a little bit more, urbanish Oh my than. goodness. yeah. 그러고 나서 이제 대학교는 또 조지아주로. 그래서 it's like going down deep south Yeah. year by year. But you're in New York now, 그죠? 지금은 이제 뉴저지 살고 뉴저지. 회사 메인 오피스는 이제 맨하튼에 있고 이제 스튜디오는 또 이제 완전 북부 뉴저지 더 올라가야 있어요. 그러시구나. 뉴욕 좋죠. 재밌고. 재밌죠. 처음에는 근데 좀 힘들었던 것 같아요. 이렇게 혼자 스베나에서 이제 4, 5년을 있었는데 거기도 되게 약간 chill하고 되게 it's an old town, it's an old history Right. town. 그래서 되게 조용하고 그냥 돌아다니면 그냥 아는 애들 있고 그냥 아는 샵들 있고 그냥 이런 느낌이었는데 너무 갑자기 이제 물론 도시처럼 된 것도 있고 근데 약간 적응이 그래서 조금 어려웠어요. 그렇다고 제가 막 도시에서 안 살아본 것도 아닌데. 세베나에서 그 알스쿨 다녔어요. 네, 거기 SCAD 다녔는데요. 이렇게 막 사람들이 막 알 정도는 아니었는데 요즘은 또 이제 막 대학 어디 나왔어요? 이렇게 물어보셨을 때 저 SCAD 나왔어요? 하면은 막 SCAD 안다고. 특히 이 남부에서는 유명하잖아요, 스캣. 그쵸. 네. 되게 유명하고 생각보다 유학생 입장에서 말하면은 생각보다 다니기 되게 좋은 그런 대학교인 것 같아요. 예대로서. 영화에 보면 스베나나 찰스턴이나 이런 데 얼마나 아름답게 나와요. 그쵸. 근데 그 학교에서는 무슨 공부를 하신 거예요? 처음에는 영화과로 들어왔어요. Film and TV. 근데 원래도 영화를 하려고는 했는데 그때 또 이제 제가 마음속에 품고 있던 작은 꿈이 있었다고 하면은 약간 음악을 하고 싶었어요. 영화랑 관련된 음악. 이거 내가 하면 재밌을 것 같아. 그냥 그날 전과했어요. 그러고 이제 엄마한테 나중에 말하고 이게 더 나랑 맞는 것 같아, 엄마. 뭔가 내가 내 재능을 더 이렇게 잘 살릴 수 있을 것 같아. 더 재밌을 것 같아. 이렇게 엄마한테 말씀을 드렸고 엄마는 그냥 잘 모르시니까 그냥 그래라 뭐 이러셨는데 한편으로는 이제 이러면 음악을 좀 할 수 있겠다. 그런 심보였죠. 그럼 사운드 디자인을 하신 거예요, 학교에서는? 네, 사운드 디자인 전공을 했어요. 그런 프로덕션, 그런 사운드 디자인 같은 게 아트스쿨에 있는지도 저는 사실 몰랐어요. 지금 미국 대학교에서도 사운드 디자인이라고 이렇게 딱 가르치는 학교는 진짜 몇 개 안 되는 걸로 저는 알고 있어요. 좀 넓게 퍼뜨려 보면 막 오디오 엔지니어링 약간 이런 식으로 변형해서 가르치는 학교들은 좀 있어요. 그거랑 별개로 진짜 너가 여기서 어떻게 해야 관객들이 이런 느낌을 받을 것 같으냐를 그러니까 디자인 아트적인 쪽으로 좀 이렇게 디렉션을 잡아주는 것 같아요. 사실 물어보고 싶은 게 그거였어요. Foley Engineer라고 안 하고 Foley Artist라고 하는 이유가 있을 거다라고 생각했거든요. 그래서 그렇죠. 그게 어떤 이유일까요? 제가 뭐 생각을 해보면 뭔가를 이제 만들어낸다는 점에서 create 한다는 점에서 아트폼이라고 생각을 하고 그래서 그걸 하는 사람을 artist라고 저는 부르는 것 같거든요. 저도 이제 내가 사운드 이렇게 막 만들어내고 이 소리 내가 만들었어 하면서 이제 제가 artist다 이렇게 하는 것 같아요. 저는. 뭔가 크리에이티브한 워크를 하는, 그쵸. 무에서 유를 창조하는. 그럴 때가 많죠. 네, 알겠어요. Foley Artist에 대해서 잠깐 설명해 주세요. 무슨 일을 하는 건지.
Foley라는 term 자체는 사람 이름에서 왔고요. 잭 폴리라는 분한테서 그분이 제일 약간 창시자 같은 느낌이고요. 원래는 이제 옛날 흑백 영화 때부터 이제 이런저런 효과음을 이렇게 만들어 놓다가 이게 점점 진화해서 커스터마이즈된 소리를 만들어내서 이제 영화나 드라마에 입히는 그 작업을 폴리라고 다 하게 됐고요. 그래서 폴리 아티스트가 하는 일은 이제 현장에서 이제 촬영돼서 이제 저희한테 편집이 돼서 온 영상에다가 저희가 이제 소리들을 이제 저희가 만들어서 넣는 거고요. 뭐 제일 기본적으로는 풋스텝, 발소리 제일 많이 녹음하고 뭐 손잡는 소리, 뭐 뽀뽀하는 소리, 뭐 키스하는 소리 막 이거부터 시작해가지고 뭐 소파에 앉는 소리, 뭐 가방 이렇게 매는 소리 이런 것도 하고요. 되게 자연스러운 소리 크고 막 웅장하고 막 너무 파괴적인 이런 소리 아니더라도 그런 작은 소리, 뭐 종이 페이지 넘기는 소리 그런 것들도 하고요. 뭐 크게 보면은 뭐 차에 몸이 막 이렇게 부딪히는 소리, 막 누가 이렇게 떨어져서 막 이렇게 구르는 소리, 뭐 지붕을 뚫고 막 이렇게 떨어지는 소리, 막 이런 소리들까지도 디자인에 한계가 있어요. 컴퓨터로 하다 보면은 아무리 좋은 소스들이 있고, 아무리 좋은 녹음본들이 있고, 그리고 내가 그걸 어떻게 잘 만질 수 있는 사람이더라도 어느 순간 약간 artificial하게 느껴지는 순간들이 있어요. 그래서 그런 부분들을 폴리가 커버를 같이 해준다고 생각하시면 될 것 같아요. 그런 질문 많이 받아요. 그냥 마이크 대충 이렇게 놓고 그냥 툭툭툭 소리 내면 되는 거 아니에요? 그냥 easy as it is 약간 이런 식으로 접근하는 친구들이 있는데 저희는 일단 영상을 보고 영상에 있는 소리도 들어요. 가이드 트랙이라고 해가지고. 그래서 얼마나 저 소리가 멀리 있는지 또 뭐 이런 책상에 이렇게 톡 내려놓는 소리더라도 이게 나무 책상인지 아니면 포르마이카 재질의 책상인지 뭐 마블인지 이런 것도 다 저희가 생각을 하고 뭐 울림은 어느 정도 있는지 어느 정도 세기로 내려치는지 이게 내가 이런 퍼포먼스가 그럼 저 배우가 딜리버를 하려고 하는 그런 감정이랑 맞는지 막 이런 것까지 저희는 다 고려를 해서 정말 커스터마이징 하는 거예요. 와우. 어마어마하네요. 그렇죠. 그래서 일할 때 되게 예민해져요. Everything's in the detail. 그쵸. Everything's in the detail and that's what we really care for. 와우. 그러면은 this is post production. 네, 맞아요. 영화 에디팅 다 하고 뭐 입힐 거 다 입히고 그 다음에 foley로 들어가나요? At the end? 보통은 이제 뭐 편집실 이제 필름 에디터가 있고 그쪽에서 작업이 완료가 되면 어느 정도 되면은 저희한테 넘어와요. 보통은 뭐 여러 가지 버전이 있는데 이제 locked cut이라고 해가지고 나 이제 완전 편집 완료야. 안 움직일 거야. 아무것도 안 바뀔 거야. 이게 끝이야. 이렇게 딱 오는 버전이 있어요. 그럼 이제 보통은 그 버전을 가지고 작업을 하는데 그런 락트 픽처가 오게 되면은 거기에 맞춰서 이제 후반 사운드 팀이 이제 또 여러 가지 작업을 하게 돼요. 이제 뭐 저희 같은 폴리 팀도 이제 막 폴리 녹음하고 이게 이제 어느 정도 다 작업이 완료되면은 넘겨져서 이제 re-recording mixer라는 이제 최종 이제 이 모든 엘리멘트를 이제 매끄럽게 만들어주시는 믹서 분한테 넘어가서 그분들이 이제 작업을 하시는 거예요. 그래서 그게 파이널 프로덕트가 되는 거예요. 복잡하네요. 그죠? 영화 하나 만들려면 몇 년 걸리는 것 같아요. 그렇죠. 손 타는 사람이 진짜 많고요. 근데 팀워크가 엄청 중요할 것 같아요. 왜냐하면 각자의 스페셜티가 있잖아요. 근데 서로 스타일이 있을 거 아니에요. 또 아리스트니까. 아, 있죠. 그런데 막 서로 안 맞으면 와 복잡하겠네. 아마 그쵸. 이제 저랑 같이 일하시는 분들은 사실 동부 이제 뉴욕의 레전드이신 분들인데 두 분이서 30년을 일했어요. 와우. 그래서 이제 가끔 이제 막 자기들이 싸워도 그거는 그냥 더 좋은 사람들을 위한 거니까 너무 놀래지 마라 막 이런 얘기를 처음에 하셨는데 when they fight it's like watching old couple fighting. 그러니까. Like they're not really like no harm to each other. 그냥 자기가 생각하는 것만 이렇게 막 그냥 이렇게 싸우고 또 막 이제 한 쉬는 시간 되면 가가지고 미안하다 그러고 서로 엄마 아빠 부부싸움 보는 것 같겠네. 약간 그런 느낌이에요, 정말로. 막, 팀워크는 정말 좋아야 돼요. 물론 아저씨들이 이렇게 싸우시기는 하고, 뭐, 저도 뭔가 이렇게 안 맞을 때가 있지만, 정말 이렇게 right on 할 때가 있어요. 정말 우리 모두가 이렇게 딱 완전 In the zone. 딱 할 때 있어요. Yeah. in the zone 할 때 있어요. 그러면은,
말하지 않아도 알아요. 말하지 아, 않아도 뭘 해야 되는지, 뭐가 필요한지, 어떻게 하고 싶은지 말 하나도 안 해도 음. okay, next, okay, next 이렇게 할 때가 있어요. 그럼 그럴 때 되게 약간 지금 we're rolling 약간 이 일 하신 지는 몇 년 됐어요? 제가 한국에서 처음 일을 시작했고요. 음, 1년 정도. 음, 지금은 이제 한 2년 반쯤 돼가는 것 같아요. 그 한국에서도 이 똑같은 일을 했어요? 네, 배웠어요. 한국에서 아, 이제 코로나 때 음, 음, 미국에 계속 있을 수가 없어서 한국으로 들어왔었어요. 1년 동안. 이제 그 과정에서 제가 이제 okay, I'm gonna use this as like an opportunity to 음, explore my career option. 음, 그래서 들어가서 이제 제가 일할 수 있는 뭔가 폴리 아티스트나 게임 스튜디오나 이런 인턴십들을 되게 많이 지원을 했어요. 일을 1년 동안 배우고 그래서 1년 동안 한국에서 작품 활동을 했어요. 일을 배우면서. 음, 대학교 이제 다시 돌아와서 졸업하고 이제 뉴욕에 있는 회사에 취직을 하기는 했어요. 근데 그때 이제 어시스턴트 폴리 에디터였고 음, 근데 그러다가 이제 그래도 내가 원하는 건 폴리 아티스트니까 언젠간 내가 할 수 있지 않을까? 계속 이 업계에 이렇게 발 붙이고 있으면 언젠가는 할 수 있지 않을까 하는 찰나에 이제 지금 회사에서 연락이 오고 어떻게 이직이 잘 성공이 돼가지고 지금까지 이렇게 잘 하고 있는 것 같아요. 한국에서는 어떤 작품 했어요? 말해줄 수 있나? 한국에서는 비상선언이라고 이제 임시완, 송강호 배우 나오는 작품을 했었고요. 뭐 괴기맨션이라는 공포 영화도 했었고요. 코미디 드라마인데 You Raise Me Up이라고 유시윤 배우 그다음에 그 한이 EXID 한이 배우가 나오는 코미디 드라마 뭐 이런 것도 음, 했었고요. 뭐 은근 이것저것 좀 많이 했었어요. 음, 되게 다 엄청 좋은 경험이었어요. 네. 그럼 미국에서는 우리가 알 만한 것들 어떤 거 있을까요? 미국에서는 이제 어제 시즌 피날레가 나온 Severance 음흠. 단절. 그다음에 제가 개인적으로 이제 그 이전 회사 다닐 때 했던 작품은 Emily in Paris. 네, 시즌 3 오, 작업했고요. 그래요? 네. 그리고 뭐 지금 회사에서 또 이제 The Diplomat 넷플릭스에 있는 그런 것도 했고 조만간 나오는 Godfather of Harlem 시즌 4 그거 드라마 작업했고요. 어, 또 막 이렇게 막 머릿속에 막 이렇게 지나가고 있는데 그러면 한국에서도 그렇고 여기서도 그렇고 막 대작 많이 했는데 한국적인 사운드와 미국적인 사운드 그런 거 있을까요? 음, 디퍼런스가? 저는 느끼기에 좀 있어요. 되게, 예를 들면은, 뭐, 어떤 거는 되게 한국에서 되게 세게 낸다라는 생각을 할 때가 있고요. 되게 크기가 되게 크게 낸다고 생각할 때가 있고요. 반대로 미국에서는 하지 않는 소리들도 있고요. 예를 들면은 한국은 그 스마트폰을 쓰더라도 그 스마트폰을 이렇게 막 이렇게 잡고 들어 올려서 이렇게 착 귀에 대는 소리까지 다 해요. 음, 근데 미국은 이런 뭔가 이렇게 잡고 이렇게 올라가서 이렇게 귀까지 대는 건 잘 안 해요. 보통 이렇게 잡는 소리만 내고 아니면 어쩌다가 좀 중요하면은 뭐 귀에 대는 소리? 이 정도? 뭔가 그 안에 들어가는 뭔가 이렇게 슈르륵 막 이런 음. 것들이 잘 없어요. 뭐, 나 한국에서 이거 진짜 한 번도 안 해봤는데 이런 걸 하게 되네? 막 이런 것도 있고. 그래서 그런 재미는 뭐 저만 아는 거니까. 그쵸. 아니 근데 문화적인 차이일까요? 아니면 테크니컬한 차이일까요? 테크닉적으로는 저는 사실 아티스트 쪽에서는 별로 할 말이 없는 것 같아요. 왜냐면 한국에 계시는 분들도 이제 제가 일을 배웠던 제 스승님도 그렇고 너무 they're all talented. 그냥 음. 너무너무 잘하세요. 그러고 무엇보다 이제 폴리를 사랑하시는 것도 되게 크시고 재밌어 하시고 그리고 이제 테크니컬 쪽에서 테크닉적인 부분 그러니까 약간 이제 이걸 녹음하고 편집하는 그 과정에서의 차이는 당연히 있다고 생각해요. 제가 이 팟캐스트를 하면서 이제 이 이너 이어도 쓰고 지금 뭐 이 뭐라 그래요? 이거 오디오 이렇게 하는 거 있잖아요. 네, 그것도 오디오 쓰고 인터페이스. 그리고 이거 마이크도 쓰고 이러니까 이 사운드에 익숙해지는 거예요. 그래서 어디 가가지고 사운드가 막 윙윙거린다든가 막 답답하게 들리는 사운드가 있잖아요. 그럴 때 그쵸. 너무나 바돌되는 거예요. 저도 그럴 때 있어요. 그죠? 그래서 알렉스님은 엄청날 것 같아요. 나도 이런데. 영화관인데 좀 막 관리 안 된 영화관, 막 이런 데 있잖아요. 그런 데 가면은,
이거, 이렇게 방부터 이렇게 쓱 봐요. 이 방부터 보면서, 아, 이게, 이쪽이 좀, 이렇게 사운드가 트랩 되는 것 같은데, 여기 막 이 처리가 안 된 것 같은데, 이게 방도 이렇게 한번 이렇게 쓱 보고, 천장도 이렇게 보면서, 아, 여기는 막 앰모스 룸이 아니잖아? 막 이러면서 보고, 아니, 이제 뭐 영화를 보면서, 아, 저쪽 스피커가 좀 떨리는 것 같은데. 떨려. 이게 이제 막 그런 같이 가는 친구들이, 음, 그냥 좀 봐라. 음. 의식을 안 하려고 하는데 의식을 안 할 수가 없어요. 아, 이거 너무 불편해. 막 너무 신경 쓰여요. 그쵸, 그쵸. 그러니까요. 직업병이에요. 정말 나는 아무것도 모르는데도 막 그런데 이거를 그렇게 디테일을 막 신경 써서 하는데 어떻게 안 들릴 수가 있겠어요. 유튜브랑 좀 가끔 올리시는 거 보면 모습이 완전히 반바지 입고 티셔츠 입고 완전 후줄근해요. 그렇게 하고 일하시더라고요. 그리고 막 모두 네. 주위에 되게 많고. 정신없죠. 네. 그런 워킹 인바이러먼트는 어때요? I mean, 자기 성격에 아, 맞아요? 그런 인바이러먼트가? 저는 좀 맞아요. 저는 음. 사실 좀 인트로버트한 편이어가지고, 좀 웃길 수도 있는데, 제가 커리어를 이제 선택하면서 되게 좀 신경 썼던 부분 중에 하나는 많은 사람이랑 일하고 싶지 않다. 그러니까 이게 막 물론 음. 영화는 컬래버레이션이다 보니까 뭐 사람이 진짜 어마무시하게 많이 같이 노력이 들어간 게 영화라는 프로덕트지만 각자의 파트를 하다 보면은 내가 사람을 만날 일이 좀 없었으면 좋겠다. 약간 음. 이런 생각을 좀 했었어요. 그래서 폴리 아티스트 하면서는 이 큰 방에 나 혼자 있어. 음. 그래서 좋고요. 물론 이게 막 물건 엄청 많고 막 정신없고 모르시는 분이 보면 당연히 막 뭐가 이렇게 많아 다 막 여기 이제 난리네 막 이러시는데 organized chaos 다 방법 다 기억을 해요. 뭐가 어디 있고 다 오. 이렇게 카테고리를 이렇게 묶어놨기 때문에 나름대로 이제 정리는 또 돼 있고 사람도 늘 만나는 사람들만 있다 보니까 훨씬 더 편한 것 같아요. 저는 개인적으로. 그러면은 만약에 내가 이렇게 문 닫는 소리를 탁 낸다. 그러면 음, 그게 문이 어떤 문, 뭐 메로 문인지 우드 문인지 뭐 음, 패너 문인지 이런 것도 다 이제 그 클립을 보고 그쵸, figure 그쵸. out 하고 뭐 어느 그쵸. 순간에 이렇게 그렇게 다 디테일하게 할 거 아니에요. 그쵸? 그쵸. 그러면 그런, 거기만 마이크를 대고 녹음하는 거예요? 마이크도 이제 거리감을 주면서 하는 거고, 저희 스튜디오 안에 마이크가 4개가 있어요. 투스텝으로 설명해 주면 보통 잘 이해하시는데, 사람이 발소리를 막 누가 걸어가는데 땅바닥에 귀 이렇게 붙이고 그 사람 발소리를 듣지는 않잖아요. 그냥 저기 누가 걸어간다 음, 하면 그냥 이렇게 나는 이 정도에서 듣는 음. 거니까. 그래서 그런 자연스러움을 위해서 오프 마이크를 한다고 생각하시면 돼요. 그래서 폴리는 다이렉트하게 녹음하는 게 거의 없어요. 다 오프 마이크예요. 아, 그래서 재질, 뭐, 얼마나 세게, 뭐, 방이 얼마나 크고, 뭐, 어떻게 들리고, 이런 걸 다 고려하면서, 이제 마이크도 제가 포지셔닝 하는 거고, 또 녹음하시는 이제, 폴리 믹서 아저씨도 마이크를 몇 개 쓸 건지, 뭐, 얼마나 쓸 건지, 이런 걸 다 결정하시는 거죠. 우리가 사람마다 발소리가 다 다를 거 아니에요. 그쵸, 예, 그쵸. 그런 것 중에 요즘에 한 것 중에 작품, 예를 들어서 어떤 발소리를 어떻게 다르게 냈다, 이런 거 얘기해 주시면 재밌을 것 같아요. 아, 아무래도 캐릭터마다의 성격이 되게 다르다 보니까 신경을 쓰는 것들이 많아요. 이게 막 큰 차이는 아닐지라도. 음, 예를 들면, 세브란스를 얘기를 하면은, 이제, 헨리랑 헬레나로 이렇게 둘로 나뉘는데, 같은 사람이지만 다른 인격인 음, 거잖아요. 헬레나일 때는 완전 귀족 아가씨, 막 이거고, 그래서 더 올바르게 걸으려고 해요. 약간, in a sense that it's very clean, 음, very structured. 그냥 정말 이렇게 straight하게 걸으려고 해요. 근데 헬레나는 걷는 폼부터 달라요. 헬리는 걷는 폼부터 달라요. 막 앞으로 막 누구 이렇게 막 잡으러 갈 듯이 막 이렇게 막 걸어가거든요. 그래서 좀 더 힘 있게 걸으려고 하고, 좀 더 이렇게 뭐라 그럴까, 하나하나 이렇게 꾹꾹 밟으려고 했어요. 아니면은 이제 어제 시즌 피날레를 보면서 이제 제임 이건의 발소리를 했는데 카펫 발소리인데 이게 배우들을 연기를 하는 걸 보다 보면 저도 그렇게 해야 될 때가 있어요. 예를 들면 제임 이건은 할아버지였고 이렇게 되게 약간 터벅터벅 걷는다고 해야 되나? 털레털레 걷는다고 해야 되나?
근데 그렇게 액션은 이렇게 막 이렇게 힘없이 이렇게 걷는 건데 제가 막 뚜벅뚜벅 걸을 순 없고 음, 그래서 이제 그런 걸 생각하면서 저도 뭔가 이렇게 그런 식으로 이렇게 좀 터벅터벅 걸으려고 하는 때도 있고 또 강아지들도 발소리가 다 다르거든요. 네. 그래서 최근에 이제 포메라니안 발소리를 해야 되는 때가 쬐끄만 거. 있었는데 쬐끄만 거. 막 이제 막 뭘 먹어야 돼서 막 신나서 이제 막 음, 가는 그런 발소리가 있고 아니면 뭐 이제 막 주춤주춤 막 이렇게 막 이렇게 제자리에서 막 이렇게 왔다 갔다 하는 그런 발소리도 있고 그런 건 이제 보통 빠르기로 이제 얼마나 빠르게 하냐 뭐 얼마나 느리게 하냐 그런 식으로 강아지 발소리를 그렇게 조절할 때도 있고 또 큰 강아지 제가 그레이트 데인 발소리를 한 적이 있는데 그냥 최대한 그 네일보다는 퍼에 가깝게 좀 더 이렇게 그런 그 네일 스치는 소리가 안 나게 해서 이렇게 좀 무겁게 평소보다 어. 해서 녹음했었을 때도 있죠. 아니, 근데 파머레니안 발소리 할 때 네. 뭐를 써서 사운드를 내요? 아, 저희 그 장갑이 있는데 장갑에 이렇게 약간 뭐라 그래야 되지? 그 네일 할 때 연장 이렇게 붙이는 거 있잖아요. 손톱 모양? 예, 예, 예. 가짜 네일? 그거 이렇게 붙여가지고 이제 아, 이렇게 이렇게, 이렇게 이렇게, 이렇게, 하는 이렇게, 거예요. 이렇게. 아, 그럼 이렇게 테이블 같은 데서 이렇게, 이렇게 조그맣게 작업하겠네요, 그런 거는. 그런 거는 이제 강아지 어디에 있냐에 따라서 좀 다르고, 뭐, 나무 바닥에 있을 때도 있고, 뭐, 음, 그때그때 따라서, 뭐, 아, 콘크리트 걸을 때도 있고. 아. 내가 그 인스타그램인가 어디서 보니까 신발이 어마어마하게 많더라고요. 음, 그거, 그 신발에 따라서 사운드가 다 다르니까 그렇게 하시겠죠? 그쵸. 신발마다의 톤이 또 있고, 그래서 굿윌을 되게 자주 음, 음, 가요. 음. 신발마다의 톤이 다 다르다 보니까 내가 뭐 힐이 필요해서 힐을 산다고 해도 어떤 힐은 막 진짜 음, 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 또각또각또각 음. 막 이런 소리가 나지만 또 어떤 힐은 남자 구두 같이 되게 저음으로 날 때도 있고 그래서 그 스펙트럼이 되게 많아야 되는 것 같아요. 그냥 근데 늘 느끼는 거는 신발이 계속 부족하다라는 느낌, 아, 생각이. 신발을 글로 좀 보내드려야 되겠네. 저는 지금 한 40켤레 정도 있는 음. 것 같은데 그 중에서도 물론 자주 쓰는 것들도 있고, 근데도 막, 아, 이게 좀 필요한 것 같은데, 이럴 때가 있어요. 어, 아니, 그러면 그거, 그 위에서 막 이렇게, 이렇게, 이렇게 사운드 해봐요, 거기서. 그쵸. 그래서 되게 신기하게 저 사람 쳐다봐요. 뭐 하나, 막 이렇게. 왜냐면, 맞아요, 맞아요. 막, 남들은 막 이렇게 신발 보고, 어, 이쁘다. 막 이렇게 어, 넣고, 그냥 어, 이렇게, 아, 나 이거 사야지 하고 어. 가는데, 이제 나는 이쁘든 말든 그냥 일단 꺼내서 신고, 아, 이거 아닌 것 같다. 다시 이렇게 올려놓고. 지금 어떤 사운드가 필요하세요? 나 신발 많은데. 아, 정말. 딜레마예요, 딜레마. 아, 신발 또 사야 돼, 막 이러면서. 이제 알렉스를 인터뷰하려고 이제 영화나 TV를 볼 때, 아, 저런 사운드를 만들어 온 건가 보다. 이렇게 좀 약간 신경 써서 보니까 이 사운드도 제가 에디링 할 때도 막 이 스플릿 세컨 같은 거 정말 중요하잖아요. 어쩔 때 얘기하면 막 그쵸. 엉뚱한 소리가 나오고. 응, 응, 근데 응. 저거 얼마나 디테일하게 신경 써야지 저런 거를, 물론 나중에 믹스를 한다고 하시지만, 그래도 최대한 그 믹스할 정도의 그 타이밍이랑 사운드를 내야 될 거라고 그쵸. 뭔가 그 아는 정도의 것처럼. 퀄리티가 나와야죠. 음, 그래서 와, 정말 디테일한 작업이구나. 그렇게 생각했는데, 또 이 작업하시는 모습을 제가 비디오로 볼 때, 완전히 이 나는 없고, 알렉스는 없고, 이렇게 예쁜 알렉스는 맞아요. 없고, 작업실에서 완전히 막 몰두해서 그 그쵸. 바닥을 막 기면서 그쵸, 때려 그렇죠. 부시면서 하는 그런 알렉스가 보인단 말이에요. 그쵸. 예, 그래서 너무 사실은 멋있어요. 제가 봤을 때, 밖에서 봤을 때. 감사합니다. 근데 자기 자신은 어때요? 이거와 이거와 세퍼레이트 되나요? 아, 약간 그 온오프 스위치가 있는 것 음, 같아요. 좀 평소에는 사실 상상력을 많이 안 쓰는 편이에요. 근데 이제 일하러 딱 들어가면은 일단 예민함이 진짜 많이 올라가요. 예민함이 정말, 왜냐면 이게 맞나 아닌가? 막 이것부터 신경을 써야 되고, 막 저 사람이 뭘 하는지. 왜냐면 가끔가다 막 팔이 잘려 있는데, 이렇게, 앵글은 이렇게 팔까지만 잘려 있는데, 막 팔이 계속 이렇게 움직이고 음, 있으면은, 이게 대체 뭐 하는 거야? 막 음, 이러면서 막 상상력을 써야 되고, 아니 뭐 다른 샷을 찾아봐야 되고, 되게 디테일에 신경을 쓰니까 그만큼 예민함도 같이 막 올라가요. 또, 그런데 이제 스튜디오만 나오면은
난 다시 나야. 약간 이렇게 완전 calm down, 완전 chill. 음, 그냥 별로 그렇게 물론 평소에도 예민한 편이긴 하지만 성격이. 그렇다고 해서 막 회사에서처럼 막 이런 상태는 아닌 것 같아요. 그래서 정말 웃기게도 이제 최근에 친구랑 그런 얘기를 했어요. 음, 너는 일할 때 진짜 예민한 것 같다. 진짜 예민한 것 같은데 또 평소에 보면은 너 약간 T 같아. 그 MBTI T 같다고 음, 막 그러는 거예요. 그래서 아닌데 나 F 진짜 많이 나오는데 막 이러면서. 근데 그 온오프 스위치가 있는 게 저는 편한 것 같아요. 음, 좀 어떻게 보면 약간 공사 음, 구분이 좀 된다고도 할 수 있는 것 같고, 그렇게 하면 스트레스를 좀 안 받아요. 예전에 한창 막 머릿속으로 생각하면서 스트레스 받을 때가 있었어요. 아, 이거 안 되는데, 이거 뭐 해야 되지? 이건 무슨 소리 내야 되지? 막 끊임없이 생각을 집에 와서도 할 때가 있었는데, 그렇게 하면 나한테도 별로 좋지 못했던 것 같고, 효율적이지 못했던 것 음, 같아요. 그걸 내가 생각한다고 그 즉시 막 할 수 있는 음, 것도 아닌데, 왜 그렇게 좀 안 좋은 쪽으로 괴롭혔을까, 막 이런 음, 생각이 들면서 집에 와서는 그래서 안 하기로 했어요. 음. 분리에 대한 생각을. 그냥, 아, 나 이제 집 왔으니까 그냥 나 할 거 해야지. 그냥 이러고. 그러면 오프 할 때는 뭐 해요? 업할 때는 이제 좀 뭐 드라마, 영화 밀린 거 캐치업 할 때도 있고, 주로 게임 좀 많이 해요. 게임하는 거 음, 좋아해가지고, 친구들이랑 같이 하는 게임도 있고, 아니면 그냥 컨솔 이제 플레이스테이션으로 이제 하는 게임도 있고, 그래서 게임을 좀 많이 하고, 아니면 핸드폰 진짜 많이 해요. 음. 계속 보시는군요, 뭐를. 뭘 계속 봐요, 진짜로 약간. 나를 인스파이어 하는, 내가 keep going 하게 할 수 있는 그런 것들은 뭐가 있어요, 알렉스는? 음, 일단, 약간 목표가 있어서인 게 좀 있는 것 같아요. 저는 이제 뭐, 나중에 물론 더 진짜 좋은 작품 만나고 정말 이렇게 대단한 작품 만나면은 뭐 오스카를 바라기도 하지만 그거 이전에 이제 에미를 되게 받고 싶거든요. 음, 에미상을. 음, 그래서 그런 걸 받고 싶다라는 게 있으니까 계속 이렇게 더 열심히 하려는 것 같고 다르게 하자면 이제 뭐 제 개인적으로 그냥 계속 폴리가 좋고 폴리 하는 게 재밌고 그래서 계속 폴리를 하고 싶으니까 열심히 하는 것도 있는 것 같고요. 아니면 뭐 좀 세속적일 수는 있겠지만 그때그때 사고 싶은 게 있으면 그치, 돈 사고 벌어야지. 싶은 게 있으면 근데 또 막 거창한 걸 또 사고 싶은 건 아니고 그냥 음, 별거 음, 음, 아닌 그냥 음, 음, 음. 근데 어쨌든 그런 약간 트윗이 있어야 되잖아요. 그럼요. 어워드가 있어야 되니까. 음, 이런 거 사고 싶으면 열심히 일해야겠다. 그냥 그런 마인드. 그냥 음, 그리고 또 가장 가슴 속에 되게 좀 중요하게 늘 품고 사는 거는 항상 이제 저희 엄마를 자랑스럽게 해드리고 싶으니까. 음, 그래서 더 이제 올바르게 살고 열심히 살고 해야겠다. 그냥 그런 생각으로 있죠. 음. 엄마 한국에 그쵸? 계신다고 그랬죠? 그쵸. 엄마 한국에 계시고 못 뵌 지 한 이제 3년 돼 가는 것 같아요. 그러시구나. 이 기회에 엄마한테 영상 편지? 한마디 해보세요, 아, 엄마한테. 일주일에 한 번씩 뵙기는 하는데 영상 영상통화로. 통화로. 아, 엄마. 자랑스러운 딸이 되기 위해서 열심히 미국에서 살고 있으니까 너무 걱정하지 말고 엄마는 한국에서 엄마의 삶을 재밌게 살아줬으면 좋겠어. 엄마가 너무 행복해 하시겠어요. 엄마 요즘 되게 좋아하세요. 제가 어쨌든 잘 지내는 것도 당연히 엄마로서는 행복이지만, 이제 막 제가 막 최근에 또 뉴스레터랑 인터뷰를 했었고, 음, 그런 것도 이제 나오고, 아니면 뭐, 그러니까 그런 뉴스레터들 이제 본인이 이제 영어는 잘 못하시지만, 음. 그래도 한국어로 된 것들은 읽으시니까, 뭔가 그런 것들 나올 때마다 엄마가 너무너무 좋아하세요. 그래서 엄마 내가 유퀴즈 나오는 날까지 좀만 기다려줘. 맞아, 맞아. 유퀴즈 유퀴즈. 나오고 싶다도 약간 인스피레이션 되는 것 같아요. 내가 나중에 꼭 하고 싶어서. 그쵸. 아니, 얼마나 멋있어요. 그리고 너무나 새로운 장르고, 우리가 잘 모르는 장르이기 때문에 응, 더 응. 멋있고, 나는, 몰라. 여자로서 알렉스가 어떻게 느낄지 모르겠지만, 그 작업실에서 그 일하는 그 모습이, 왜냐하면, 우리 여자는 좀 예뻐 보이고 싶고 항상 좀 그런 게 있잖아요. 안 그런가? 그쵸. 예. 좀 괜찮아 보이고 깔끔해 보이고 싶고. 근데 그런 거 다 집어치고
그죠? 하는 모습이 정말 멋있다고 나는 생각했어요. 감사합니다. 음, 아니, 왜냐면 저희 엄마는 사실 제가 이 일 하는 거 좀, 물론 내가 좋아하니까 doesn't matter. 그래도 엄마로서는 음, 약간 내 딸이 좀 깔끔한 그렇지. 데서 괜찮, 얌전하게. 그냥 그런 일들도 있을 음, 텐데 왜 이렇게 막 먼지 나는 데서 음, 먼지 마시면서 저렇게 바닥에 막 애가 몸을 이렇게 막 그렇지. 써가면서 굳이 저래야 되나 막 뭐 이해는 해요, 음, 사실. 그래도 뭐 어떻게. 그렇죠. 엄마로서는 그 마음이 당연한 것 같아. 근데 이제 남이 보는 거에서는, 와, 진짜 멋있다. 구나, 에미. 받았으면 좋겠어요. 네, 받을 것 같아요. 요번에 이제 세브란스가 끝났으니까 이제 개인적으로는 이제 세브란스를 통해서. 바라고 있긴 하고, 예, 그리고 어쨌든 서미션은 넣었다고 저희 음, 이제 슈퍼바이저가 얘기는 해 주셨고, 기대해 그래서 봅니다. 그러길 바라고 있어요. 저도 계속 받았으면 좋겠다 이러면서. 진짜, 진짜. 물론 기회가 앞으로 많겠지만, 이번에 받으면 정말 좋겠네요. Hopefully, 그니까요. 만약에 이 foley artist라는 것에 뭐 관심이 있는 젊은 청년들이 있다면, 어떠한 커리어 어드바이스를 해주고 싶으세요? 사실 그 폴리 아티스트 하고 싶다고 찾아오는 친구들 꽤 있어요. 음, 폴리 아티스트를 한다는 거는 일단 신체적으로 되게 준비가 돼 있어야 되는 것 같아요. 신체적으로란 건 여러 가지 의미가 있는데, 물론 뭐 힘도 좋아야 되고 체력도 있어야 되고 이것도 있지만, 내 몸이 저 속도를 따라갈 수 있나, 저 박자를 따라갈 수 있나. 그래서 시켜보면은 몸친 친구들이 있어요. 음, 그래서 풋스텝 속도를 못 따라가요. 아, 그러면 그냥 못해요. 정말 그래요. 미안하지만. 이걸 보고 한 번에 따라가야 되는데, 이걸 못 따라가요. 근데 이게 막, 이 친구가 아직 트레이닝이 덜 돼서 그래. 이게 아니라, 이 박자에 대한 감을 아예 못 잡아요. 오, 그러면 정말 미안하지만, 이거는 안 되는 거예요. 그런 것도 그런 있구나. 것도, 물론 이제 체력 뭐 이것도 있어야 되고, 그래서 운동도 꾸준히 하고, 자기 관리도 꾸준히 하고, 저도 아직 20대인데, 관절 영양제 먹고 있고, 어, 그러고 또 이제 음악 했던 친구들이면 접근성이 좀 좋을 수 있어요. 아무래도 소리의 박자감 톤에 있고. 대한 감각도 있고 박자감도 있고 하니까 저도 이제 음악을 어렸을 때부터 해왔으니까 이제 그런 것도 좀 편하게 작용을 했던 것 같고. 그래서 career advice를 하자면 더러워질 준비해야 돼요. 그냥 여러 의미로 몸도 더러워질 수 있어요. 몸도 더러워질 거고 막 되게 예민해질 거고, 막 싸울 때도 있을 거고, 근데 늘 폴리를 할 수 있고, 그거를 하면서 뭔가 내 커리어를 쌓아간다는 거는 정말 엄청난 블레싱이기 때문에 더러워지는 거가 거의 매일 있겠지만, 그냥 언젠가는 그냥 그 어워드 아니면 뭐 내가 했던 경험, 내가 참여했던 작품이 잘 되고, 그냥 이런 걸로 이제 그런 satisfaction을 채우는 거라고. 그러니까 더러워지더라도 그냥 즐기면 돼요. 그냥. 음, 그냥 그런 예민함이 있는 건 저는 음, 이 직업에서는 좋은 거라고 생각해요. 그러시구나. 나도 알았으면 그 foley artist가 될 걸. 그러면 정말 이제 한국인 최초 이제 미국 폴리 아티스트는 이제 민님이 됐었을 수도 있었는데, 그죠? 있었을 수도, 그쵸? 지금은 알렉스가 한국이 최초의 foley artist네요. 양보해 주셔서 감사합니다. 다음 세대를 위해서. 다음 세대. 그러니까 우리가 잘 모르는 그런 일들을 하는 사람들이 참 멋있는 것 같아요. 이렇게 약간 도전 정신도 있고, 남들이 안 하는 일을 찾아서 하려고 했던 것도 좀 있는 것 같아요. 음, 내 음, 생각에는. 음, 남들이 하는 대로 그냥 제네릭하게 가다가는 이건 약간 유학생으로서의 그건 것 같은데, 그렇게 하면 취직 못할 것 같다. 였어요. 음, 저한테는. 왜냐면, 저는 사실 그 엑스박스 있잖아요. 게임 회사. 음, 거기 서머 인턴을 최종 합격했었어요. 저는. 음, 거기 인턴을 최종 합격할 정도로 이제 게임 사운드도 할 줄 알고 뭐 어느 정도 실력이 있으니까 뭐 그 사람들도 면접까지 보고 저를 뽑았겠죠. 근데 결국에는 그 OPT 시작 기간이 안 맞아서 떨어졌어요. 그러니까 제가 직접 미안한데 못하겠다라고 음. 메일을 썼어야 됐어요. 근데 그거 하면서 진짜 많이 울었거든요. 그러니까. 너무 속상해서. 음, 막 정말 뭐 이 세상에서 거의 막 손가락 안에 드는 그런 회사인데 그런 회사가 날 뽑았는데 그 많은 뭐 미국인이고 할 거 없이 날 뽑았는데 그냥 내 손으로 턴다운 했다는 게 음, 너무너무 속상해가지고 막 엄청 울었어요 그날. 근데 그렇게 한번 겪으니까 역시 남이 안 하는 걸 해야
적어도 내가 이런 취업 시장이라는 것에서 보이겠다라고 저는 생각을 했어요. 그리고 뭐 당연히 뭐 폴리를 좋아하고 뭐 열심히 하고 이것도 당연히 다 따라왔지만 어쨌든 간에 남들이 알아는 걸 해야겠다라고 생각을 그렇게 했던 것 같아요. 그때 생각하면. 진짜 스마트하네요. 살아야죠. 좀 더 많은 사람들이 그렇게 생각했으면 좋겠어요. 그러게요. including my own kids. 정말로. 엄마의 사심. 왜냐면 특별한 일을 한다는 거는 그러니까 사람들이 잘 모르면 가끔씩 조금 속상할 때도 당연히 있어요. 왜 나는 내가 가는 자리마다 내가 뭐 하는 사람인지 막 이렇게 설명을 해야 될까? 왜냐면 저 사람은 뭐 파이낸셜 애널리스트래. 아무도 안 물어봐. 뭐 하는 사람이에요? 막 이렇게 물어보지 않아. 근데 나는 저는 폴리 아티스트예요 하면은 뭐 하시는 분이세요? 막 이러니까. 그게 뭐예요? 그러니까 뭐 그게 뭐예요? 막 이러시고 그러니까 이렇게 계속 설명을 하고 그래도 잘 이렇게 이해를 못 하겠네 하실 때도 약간 내가 왜 이런 직업을 하면서 이런 것들을 좀 겪을 때마다 약간 좀 아쉽네. 사람들이 좀 알았으면 좋겠네. 그래서 part of it is why I started YouTube and I'm loading stuff on Instagram and Thread and all that. 그래도 어쨌든 간에 뭐 일 자체는 재밌으니까요. 특별한 일이고. 그거에서 오는 약간 satisfaction도 있는 것 같아요. 그러면 그리고 앞으로 많이 알게 될 거고 또 우리 팟캐스트를 보면 그래서 또 많이 좋겠어요. 알게 되지 않나. 그리고 에미를 그럴 받으면 거예요. 또 더 많이 알게 될 거고. 에미를 받으면 정말 에미 받으면 이마에 이렇게 붙이고 다닐 맞아요. 거예요. 이렇게 I got an 들고 Emmy 다녀야지. 이러면서 I got an Emmy 이러면서 이렇게 붙이고 다닐 거예요. 그래야 될 것 같아요. 너무 재밌었어요. 정말 즐거웠어요. 감사해요. 우리 Take 1.5 팟캐스트를 계속 시청해 주시고 subscribe, comment, follow, 네. and share 해주시면 감사하겠습니다. 오늘 너무 즐거운 대화였습니다. 감사해요. 네, 감사합니다.